ރާއްޖޭގެ ރަށްތަކަށް އުދައެރުމަކީ ވަރަށް އާއްމު ކަމެއް. ހާއްސަކޮށް އިރުވައި މޫސުމުގެ ދިޔަ ރާޅުތައް ރާއްޖޭގެ ގިނަ ރަށްރަށަށް އަރާ. ނަމަވެސް ނިމިދިޔަ އަންގާރަ ދުވަހު އެރި އުދައިން މީމުއަތޮޅު ދިއްގަރަށް ވަނީ އެތައް ގެއްލުންތަކެއް ވެފަ. 1416ގެ އާބާދީއެއް އޮންނަ ދިއްގަރުގެ ގިނަ ގެތަކަށް ލޮނުވަދެ ރައްޔިތުންނަށް ވަނީ ގިނަ އުނދަގޫތަކަކާ ކުރިމަތިލާން ޖެހިފަ. މި ހާދިސާ ސީއެންއެމްއަށް ކިޔާދެމުން ދިއްގަރު ކައުންސިލްގެ ރައީސް އަޙްމަދު ނިސާން ވިދާޅުވީ، އެރަށަށް ވަނީ އަންގާރަ ވިލޭރޭ އުދައަރާ ރަށުގެ 14 ގެޔަކަށް ފެން ވަދެފަ ކަމަށާ، ލޮނުގެ ސަބަބުން ހަތް ގެއެއްގަ އިންދާފަވާ ގިނަ ގަސްތަކެއް ވަނީ މަރުވެފަ ކަމަށް. އަދި ރަށުގެ 50 އިންސައްތައެއް ވަނީ ލޮނުގެ އަސަރުކޮށް، ރަށުގެ ފެންފަށަލަ ތަޣައްޔަރުވެފަ ކަމަށްވެސް ނިސާން ވިދާޅުވި. ނިސާން ވިދާޅުވީ، ދިއްގަރަށް އާއްމުކޮށްވެސް އުދަ އަރާ ކަމަށާ، އެހެންނަމަވެސް އެދުވަހުގެ ރޭ އުދަ އެރިވަރަށް ނާރާ ކަމަށް. އެރޭ ރޭގަނޑު 11 ގަޑި 30ން ފެށިގެން ފަތިސް ނަމާދާ ހަމަޔަށް ހުއްޓުމެއްނެތި ބިޔަ ރާޅުތައް ވަނީ ރަށަށް އަރާފަ. ގޯނި ޖަހައިގެން ރާޅު އެރުން ހުއްޓުމަށް މަސައްކަތްކުރި ނަމަވެސް ރަށުގެ އެއްބައި ފެންބޮޑުވެގެން ދިޔައީ އިސާހިތަކު ކަމަށްވެސް ނިސާން ފާހަގަކުރެއްވި. އަދި ރަށުގެ ގެތަކަށް ފެން ވަންނަން ފެށި ކަމަށްވެސް ނިޝާން ވަނީ ވިދާޅުވެފަ. އަދި އެންމެ ފަހަށް ރަށުގެ ގިނަ ރައްޔިތުންނާ ފުލުހުން ވެގެން ވަނީ ޕަމްޕު ޖަހައިގެން ފެން ހިއްކުމުގެ މަސައްކަތް ކޮށްފަ ކަމަށް ނިޝާން ކިޔާދިން. މީގެއިތުރުން ނިޝާން ވިދާޅުވީ، އެރަށުގަ އިރުވައި މޫސުމުގަ އުދައަރާތީ ކުރިން އިރުމަތީ ފަރާތުގަ ރައްޔިތުންގެ އަމިއްލަ ޚަރަދުގަ ދިޔައީ ތޮށި ލަމުން ކަމަށް. ސަރުކާރުން ވެސް ވަނީ 2014 ވަނަ އަހަރުގަ އެރަށަށް ދިމާވެފަވާ އުދައެރުމުގެ މައްސަލައިން ހައްލެއް ގެނެސްދިނުމަށް ތޮށިގަނޑެއް ހަދައިދޭން ބަޖެޓްގަ ވެސް ހިމަނާފަ. ނަމަވެސް އެ މަސައްކަތް އަދިވެސް ނުކުރޭ. އެ މަސައްކަތުގެ ދަށުން އޭރުގެ ކައުންސިލަށް ކުރެހުން ވެސް ލިބުނު ކަމަށް ނިޝާން ފާހަގަކުރައްވާ ވިދާޅުވީ، ނަމަވެސް އެ މަސައްކަތް އަމަލީ ގޮތުން ކުރެވިފަ ނެތްކަމަށް. ހަމަ މިއާއެކު ނިޝާން ވިދާޅުވީ، 2021 ވަނަ އަހަރުގަ ބަޖެޓުގަ ރަށުގެ އުދައަރާ ދިމާލުގަ ގާޖެހުމަށް ވަނީ ސަރުކާރުން ރާވާފަ ކަމަށާ، އަދި އެ މަސައްކަތް ވީހާވެސް އަވަހަށް ކޮށްދިނުމަށް އެދިލައްވާ ކަމަށް ނިޝާން ފާހަގަކުރެއްވި.